สวัสดียามเช้าของวันศุกร์ครับพี่น้องครับ เห็นใบไม้บ่ ลมพัดวีวีนะครับ แล้วก็ได้ยินแต่เสียงรถเกี่ยวข้าวในช่วงนี้นะครับ ป่าก็เริ่มนะครับ ถึงช่วงปลายฤดูกาลแล้วนะครับ บ่ลงก็ต้องลงแหละช่วงนี้นะครับ เพราะว่าน้ำในท่งนาก็กะสิบกแล้วนะครับ พยายามโต่งมันนะครับพี่น้อง ได้ส่ำนี้นะครับ เดี๋ยวพยายามรอบต่อนะครับ ไป พยายามรอบนำกันครับ สำหรับรอบนะครับ ใส่ไว้สี่หลังนะครับ อู้ นก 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 นี่หลังแรกนะครับ เบิ่งเรือน้ำท่งนาใกล้สิบกแล้ว อุ้ย อิหยัง มีแต่ปลาค่อน้อย ปลาเข็งน้อย อุ้ย เนี่ย เข้าแน่ ออกแน่ หลังแรกผ่านไปครับ มาต่อกันที่หลังที่สองและหลังที่สามนะครับ ซึ่งเป็นสระน้อย โอ้ สิเข้าก็ฟ้าว ฮู้ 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 สิลงก็ฟ้าวลงเด้อ น้ำสิบกปลาเด้อเด้อ ตืด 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 ปลาค่อ จะปลาค่อสี่ตัว เดี๋ยวจ่อหลังนั้นมา แล้วๆ เลย หลังที่สาม หลังนี้รอบที่ รอบยาว แต่หม่องนี้น้ำมันยังหลายอยู่นะครับ มันยังบ่ค่อยลง ได้บ่ตรงนี้ นี่มีแต่ปลาสลิด เมื่อวานก็ได้แต่ปลาสลิด หลัง สลิดก่อน ร้อย สามหลังผ่านไปครับ เดี๋ยวไปลุ้นกันต่อหลังสุดท้าย หลังที่สี่ครับ แล้วก็มาถึงหลังที่สี่หลังสุดท้ายนะครับ มาดูซิว่าจะมีตัวหรือเปล่า มา โอ้ย งูคาตาข่ายอีกแล้ว งูเข้ามากินปลานะครับพี่น้อง เห็นบ่ ใส่แล้วมีปลาบ่ โอ้ มีอยู่นะครับ ปลาค่อ ปลาเข็ง ได้งูด้วย ปลาออก โอ้ สรุปผลงานเช้านี้ก็สิประมาณนี้นะครับพี่น้องครับ ก็มีปลาค่อ ปลาเข็ง ปลาสลิดนะครับ ปลากระเดิดแหน่นิดหน่อย มาเอาไปปิ้งนะพี่น้องเด้อ